హలో వ్యూవర్స్, వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్ గెచ్ వ్లాగ్స్. అండ్ ఈరోజు అయితే నేను ఒక కొత్త వీడియోతో వచ్చాను. కొత్తది అండ్ ఆల్సో వింత అయినది. బికాజ్ ఈ ప్రోడక్ట్ని చాలామంది ఆర్డర్ చేయకపోవచ్చు. ఆ ప్రోడక్ట్ ఏంటంటే క్యాంపింగ్ టెంట్ అనమాట. ఈ క్యాంపింగ్ టెంట్ అనేది నేను డెక్తలాన్ నుంచి ఆర్డర్ చేశాను, డెక్తలాన్ వెబ్సైట్. అండ్ ఈ ప్రోడక్ట్ లింక్ కూడా నేను డిస్క్రిప్షన్లో ఇస్తాను, కావలిస్తే ఆర్డర్ చేసుకోండి. అండ్ ఈ ప్రోడక్ట్ ఒక ఫుల్ డీటెయిల్స్ అండ్ ఆల్సో క్వాలిటీ ఎలా ఉంది, ఎలా మనం కన్స్ట్రక్ట్ చేసుకోవచ్చు ఈజీగా, అండ్ ఆల్సో ఏమేమి హ్యాంగ్ చేసుకోవడానికి ఉంటుంది, అలాంటిది మొత్తం నేను ఈ వీడియోలో చెప్తాను. అండ్ ఇది మనకి కాస్ట్ వచ్చేసి అరౌండ్ 3000 రూపీస్ పడిందనమాట. మనకి మొత్తం టూల్స్ అన్నీ మనకి ఈ దీనిలో ఉంటాయి. ఒకసారి నేను మొత్తం డీటెయిల్గా ఓపెన్ చేసి చూపిస్తాను. అండ్ ఇది మనకి టూరిస్ట్ వాళ్ళు చాలామంది యూజ్ చేస్తూ ఉంటారు. అంటే మనం ఒక ప్లేస్కి వెళ్ళినప్పుడు అక్కడ ఉండాలనుకుంటే అక్కడ ఈజీగా మనం కన్స్ట్రక్ట్ చేసుకొని ఉండొచ్చు. దానికి చాలా యూజ్ అవుతుంది. మనకి ఇది బయట లుక్ ఎలా ఉందన్నమాట. మనము లోపల మనకి ఏముంటాయంటే టోటల్ ఇన్స్ట్రుమెంట్స్ అలా ఉంటాయి. మనము ఈజీగా కన్స్ట్రక్ట్ చేసుకోవచ్చు. ట్రెక్కింగ్కి ఇది చాలామంది యూజ్ చేస్తూ ఉంటారు. అండ్ ఆల్సో ఇది పెద్దగా బరువు అయినది అలా ఏముండదు. ఈజీగా మనం క్యారీ చేసుకొని ఈజీగా కన్స్ట్రక్ట్ చేసుకునే టైపే ఉంటుంది. అండ్ ఇక్కడ మనకు ఒక పేపర్ ఉంది కదా, ఆ పేపర్లో మనకి టోటల్ ప్రాసెస్ ఉంది. అంటే ఎలా కన్స్ట్రక్ట్ చేయాలి టెంట్, ఫస్ట్ స్టెప్ ఏంటి, సెకండ్ స్టెప్ ఏంటి, ఏమేమి ఇన్స్ట్రుమెంట్స్ వచ్చాయి, దాన్ని ఎలా యూజ్ చేయాలి, మొత్తం డీటెయిల్గా ఉంది. అంటే మనం ఇది 2 టైమ్స్ అలా సెట్ చేసినాం అనుకో ఈజీగా మనకు అర్థమైపోతుంది. అండ్ ఈజీగా సెట్ చేసుకుంటాం కూడా. మొత్తం డీటెయిల్స్ అనేవి పేపర్లో ఉన్నాయి. అండ్ మొత్తం లోపల కూడా ఓపెన్ చేసి చూద్దాం ఏమేమి వచ్చాయి ఏంటి అనేది. ఈ ఇదైతే మొత్తం ఫ్యాబ్రిక్ కూడా చాలా క్వాలిటీ ఉంది మనకి. అండ్ లోపలైతే కొన్ని ఇన్స్ట్రుమెంట్స్ స్టాండ్స్ టైప్ ఇచ్చారు, దాన్ని మనం సెట్ చేసుకుంటే ఈజీగా టెంట్ టైప్ అవుతుంది. ఇక్కడ నేను చేశాను చూడండి ఒకసారి. ఇది మనకి టెంట్. ఇది ఎలా అంటే డోర్ టైప్ అనమాట. ఈజీగా మనం ఫిక్స్ చేసుకోవచ్చు. అండ్ మనకి ఇక్కడ హ్యాండిల్స్ కనిపిస్తున్నాయి. ఇది మనం బాటిల్ హ్యాంగ్ చేసుకోవడానికి అండ్ ఆల్సో అక్కడ లైట్ హ్యాంగ్ చేసుకోవడానికి యూజ్ అవుతుంది అనమాట నైట్ టైమ్. అండ్ ఇది మనం టోటల్ కిందకి ఎంత చిన్నగా ఉందో అది ఇప్పుడు ఎంత పెద్దగా అయింది. అండ్ పక్కన మనకు ఒక క్లాత్ టైప్ కనిపిస్తుంది కదా, అది మనం ఎప్పుడన్నా వర్షం ఎక్కువ పడింది అనుకోండి, లోపల మొత్తం తడవకుండా మన మీద మొత్తం కవర్ చేసుకోవచ్చు అనమాట. ఇక్కడ మనకు చిన్న వెంటిలేటర్ లాగా ఉంది పైన. మనం లైటింగ్ కానీ ఎయిర్ కానీ ఈజీగా మనకి వస్తుంది. అండ్ లోపలికి వెళ్ళి చూద్దాం క్లాత్ అదంతా ఎలా ఉంది. కింద మనకి మొత్తము మంచి క్లాత్ ఇచ్చారు. అండ్ ఆల్సో మనం సపరేట్గా బెడ్ కూడా ఆర్డర్ చేసుకోవచ్చు. అండ్ దాని లోపల మనం ఎయిర్ ఫిల్ చేసేసి కింద వేసుకుంటే సరిపోతుంది. ఈ చాలా బాగుంది. నేను ఒకసారి లోపలికి వెళ్ళి కూడా చూపిస్తాను మీకు ఫ్యాబ్రిక్ ఎలా ఉంది అని. ఫ్యాబ్రిక్ అయితే చాలా క్వాలిటీ ఉంది. నేను డిస్క్రిప్షన్లో కూడా లింక్ ఇస్తాను, ఒకసారి క్లిక్ చేసి చూడండి. మొత్తం డీటెయిల్స్ ఉంటాయి మీకు. లోపల మనకి 4 మెంబర్స్ కూడా అలా పడతారు ఈజీగా. చాలా స్పేస్ ఉంది. అండ్ ఇలాంటి ఇంకా మంచి మంచి వీడియోస్ రావాలంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. ఈ అండ్ ఆల్సో కామెంట్ చేయండి. కామెంట్లో ఏ థింగ్స్ ఆర్డర్ చేస్తే బాగుంటుంది, దేనిపైన రివ్యూస్ ఇస్తే బాగుంటుంది అలా సజెస్ట్ చేయండి. సో దట్ నాకు కూడా ఒక ఐడియా ఉంటుంది ఏ వీడియోస్ చేయాలి అనేది. ప్లీజ్ లైక్, షేర్ అండ్